안녕하세요. 순소리복지관 이재영입니다. 중앙동에서는 반찬이 필요한 어르신들이 자유롭게 가져가실 수 있는 나눔 냉장고가 진행 중인데요. 주 3회 중앙동 지역사회보장협의체 새마을부녀회 통장님들이 함께하고 있습니다. 반찬을 나눠서 담고 포장해서 배달로 가고 또 남은 반찬은 나눔 냉장고에 두어서 어르신들이 자유롭게 가져가실 수 있게 준비합니다. 특히 화요일에는 손소리복지관이 참여하여 통장님들에게 배달해 드리면 통장님들이 어르신들에게 직접 전달해 드린답니다. 여러분들도 항상 맛있는 음식 많이 드시고 건강하세요.